First question. According to the passage, which of the following countries are top polluters? Can you tell me where is it? Where is the answer? Don't show, tell me the option. Tell me in the passage, where is that? In the passage, where is that answer? First paragraph, second paragraph, third paragraph. Is this second paragraph only or first paragraph? If you look at first paragraph ending, this is half of what China has declared and a few notches higher than the target set by US. Anyways, why has India, which is low in terms of its cumulative means collective, cumulative global emissions and per capita emission in compared to China and US. Compared to China and US, India is low. It means who is high? US and China are high pollutants. Answer is three, China and US. Which of the following is incorrect statement? Leave that question. True, false, and incorrect statements we are not going to do in this explanation. What will hardly get the desired push? Hardly get the desired push. Where is that in the passage? Tell me. In the passage, show that phrase. Which paragraph? Last but? Last from the bottom, third one. Third one or fourth one? One, two, three, fourth one, I guess. This is only? From the bottom, look at the fourth paragraph. The proposed green energy alternatives will hardly get the desired push. The proposed green energy alternatives, they will hardly get the desired push. So the answer is what? Comprehension passage is the easiest section in all the English sections. You can easily keep, theory questions will be approximately 5 and the vocabulary will be approximately 5. Vocabulary means synonyms, antonyms. And theory means whatever we are doing, they are theory. In theory questions, they may give approximately 5, sometimes 4, sometimes 6 also. Approximately 5. Out of 5, we are not doing true false questions. Means we are skipping here. You can attempt true false questions if you are reading the entire passage. But we don't have time. We are doing shortcut. So leave true false questions. How many questions are remaining? Only 3. Attempt these 3 questions enough, you'll get direct 3 marks. You'll get direct 3 marks. But you are not attempting that. Instead of that, you are attending synonyms, antonyms. Sometimes you may keep wrong answers in synonyms, antonyms. But here theory, you can keep answers with accuracy, more accuracy. Answers green energy alternatives. Central theme. What is the passage theme? Theme means main content. I'm reading introduction and conclusion so that we can guess the theme. Introduction and conclusion. Introduction. India's intended nationally determined contribution has been widely hailed as a significant next step for not only meeting the country's domestic development goals, but its international commitments to combating climate crisis. Now, he has started with the climate crisis and what India is contributing for that. Conclusion. Conclusion, the premise of coal cess and compensatory afforestation offer a trade-off. First, sacrifice environmental concerns for development projects and then invest. It is about it is about environmental related thing. So climate changes its effects, cause of global warming. He did not mention much about global warming. And it should be global warming. It's not warm. Climate crisis, maybe. Climate change is not sure.
Answer 1, 3. Answer is 3. Leave true, false. According to the passage, what is the same meaning of the given word? Same meaning. Astute means clever. Astute means clever. Where is that? Yeah, here. Astute. Is it an exercise in global climate, diplomacy? Or an astute move? Astute move means clever move. Same meaning. Morose. Morose means dull. Dull, sad. Brutish. Brutish means cruel. Smart, maybe. Cheeky, you know, not good. And churlish and morose, both are same meanings. Answer, astute means smart. Combat. You know, combat. Combat means, you know, having face to face meeting or having face to fight is called combat. Remember, when you face something, that is called combat. In all the movies, and the final conclusion fight will be, you know, hero and villain combating. In you take any Telugu movie, hero villain combating will be there. Means they face to face the fight deal. Here, international commitments to combating climate crisis. Combating climate crisis and means to face the climate crisis, to deal with climate crisis. Accurate. Accurate is now nothing but number related or percentage. Fight, maybe. Genuine. Amiable. Amiable means friendly. Friendly crisis, no. Absolute complete crisis. Answer is 2. Second one is the answer. Fight. Fight the climate crisis. Benign. Benign means, the general meaning is gentle. Gentle or generous also we can say. Where is that benign? Which paragraph does it contain? From bottom? For 1, 2, 3, 4, yeah, benign. With India considering both hydro and nuclear power to be environmentally benign. Environmentally benign means environmentally good, positive meaning. Aggressive, no, aggressive can be opposite. Strict, not sure. Irritate, opposite meaning. Kind, maybe, confused, not sure. Answer is kind. Environmentally kind, environmentally benign. When you write the, you know, meanings of the given words, what do you do with them? You know, you happily, nicely copy them in your notebook with a lot of love. What do you do with that notes? Do you revise? God knows. But if you can take time, at least 10 minutes, that's more than enough, 5 to 10 minutes. You know, search examples. Now we have seen benign. Benign for, you know, some of you, it is a new word. You have never heard for some of you. You search in, you know, in Google or dictionary. Don't just look at the meaning. Look at the sentence as examples. When you read the examples, you can understand it better. And look at images also. Benign images in Google. You have a lot of images. Then you can remember it for a longer time. Benign images. Benign means definitely they'll be giving you sheep or doing some kindness. Then you can remember for a longer time. And if you can think who is benign, who is aggressive. You know, in cricketers, Virat Kohli is aggressive. Virendra Sehwag is benign. Rohit Sharma is benign. Means very silent, calm,
not aggressive. That is benign. You need to search in different formats, same word. Look at the examples, look at antonyms, look at images, then you can never forget. But after writing, we forget. Lopsided. Lopsided. Do you know lopsided? If something is imbalanced, that is lopsided. For example, imagine, you know, a person has a polio on his right leg. So left leg is normally formed leg, but right leg, it is, you know, very thin, like polio affected leg. And he was limping. Do you know limping? Kuntutu unnadu anamata. How are his legs? His legs are lopsided. One is thin and short, other one is normal. When something up and down balance happens, that is called lopsided. Imbalance happens, that is lopsided. When it rains, what happens? The everyday, you know, the peddlers and the roadside business, they can't perform well when it rains. But when it rains, doctors do well. Here it goes down, for doctor's business it may go up. That is called lopsided, up and down, imbalance. Where is that lopsided economic growth? Yeah, no wonder to satisfy their energy demanded in the face of lopsided growth, lopsided economic growth. Suppose a person is there, a 21 year old behaving like a 7-8 year old child. His body grown but mind not grown, lopsided. So, to satisfy their energy demands in the face of lopsided economic growth, developing countries have promised emission targets. Comparable, not sure. Coordinate, maybe. Commensurate, complete, we say. Straight, maybe. One-sided, no, one-sided is same meaning. Answer 2, 3, 4. Lopsided economic growth. It is straight. Straight economic growth. Answer is 4th. Opposite meaning he asked. Imbalance, balance. Garner. Garner means gather. Gather. Collect is the same meaning. Collect is same meaning. Where is garner? An astute move to garner global funds for a technology. Garner global funds, collect global funds. Opposite, dissipate. Dissipate means waste or reduce, maybe. Freebie, if you get anything free, that is called a freebie. Gratis. Satisfaction. And both are same. Gratuitous means, you know, something you give money to an employee who is retired. A person has worked a lot in your company and is retired, and at that time you give some amount because of your satisfaction, that is gratuitous. So answer is gather, collect, opposite is waste. Answer is 1. In the next month, the US Treasury Department is expected to decide whether to seek the replace 2010 Dodd-Frank's Act, a regulator-led process for resolving failed mega banks with a solely code-based mechanism. US Treasury Department is there. Now, what is it trying to decide? It is expected to decide whether to seek to replace the Dodd-Frank's Act regulator-led process for resolving failed mega banks with a solely court-based mechanism. US Treasury Department em cheyalanukuntundi ante, you know, failed mega banks unnai anamata. There are many big banks, they are failed and they want to resolve. And daniki resolution ante oka solution theesukoni raavalanukuntaru failed mega banks ki. Ela Dodd-Frank regulator theesesi court-based mechanism dwara cheddam anukuntunnaru.
Earlier, Dodd-Frank regulator act was there, but now they want to do it on court-based mechanism, who? Treasury Department. Such a change would be a mistake of potentially crisis size dash. ఆ చేంజ్ చేయడం వల్ల ఏమవుతుంది అంటే పొటెన్షియలీ క్రైసిస్, అంటే ఆ క్రైసిస్ సైజ్ చూసుకుంటే అది పెద్ద మిస్టేక్ అంట. ఎందుకంటే బ్యాంకుల క్రైసిస్ కోసము డాడ్ ఫ్రాంకే వాడాలి, కానీ ఫ్రాంక్ కాకుండా కోర్ట్ బేస్డ్ వాడాలనుకుంటున్నారు. సో దట్ వుడ్ బి అ మిస్టేక్ ఆఫ్ పొటెన్షియలీ క్రైసిస్ సైజ్. రింకిల్డ్, రింకిల్డ్ అంటే తెలుసా? జనరలీ యువర్ క్లోత్స్ గెట్ రింకిల్డ్, దెన్ యూ ఐరన్ దెమ్, రింకిల్స్ ముడతలు పడడం. Crisis size wrinkled, grammatically not possible. Crisis sized proportions maybe. Crisis sized jagged. Jagged means something rough surface. Rough surface. Jag. Smooth ga kada, rough surface. Woolly, it is related to wool and it is related to stone. Only related answer is proportions. మిగతా ఏది సెట్ అవ్వదు గ్రామటికలీ. క్రైసిస్ సైజ్ ప్రపోర్షన్స్, ఈ క్రైసిస్ సైజ్ ప్రపోర్షన్స్ చూసుకుంటే కనుక అలా అలా రీప్లేస్ చేయడం కరెక్ట్ కాదు, అటువంటి చేంజ్ పెద్ద మిస్టేకే అంటున్నారు. ఎస్, క్రియేటింగ్ ఎ మోర్ డాష్ బ్యాంక్రప్సీ ప్రాసెస్ కెన్ రిడ్యూస్ ద డాష్. క్రియేటింగ్ ఎ మోర్ డాష్ బ్యాంక్రప్సీ ప్రాసెస్. ఈ బ్యాంక్రప్సీ అంటే తెలుసు కదా, టేకింగ్ లోన్స్ నాట్ రీపేయింగ్ and I want to shut my business, that is bankruptcy. So creating a more dash bankruptcy process can reduce. Tufts, edana koncham chinna ga pai ki lese dani tufts antamu. Knob kuda ante edana baiti ki lese dani. Cotton lante daithe tuff antamu, knob aithe button lante daithe knob antam. Streamlined, oka process lo run ayyadani streamline antam. This is related, both related to cloth. ఇదేమో డైరెక్ట్లీ క్లాత్ అంట అనొచ్చు. క్లాత్, క్లాత్ కొన్ని సందర్భాల్లో బయటకు వచ్చేస్తుంది, దాన్ని టఫ్నెడ్ అంటాం. నాబీ ఈజ్ నథింగ్ విత్ బటన్ రిలేటెడ్. స్ట్రీమ్ లైన్, అ ప్రాసెస్ గోయింగ్ ఆన్. ట్యాంగిల్డ్, ట్యాంగిల్ అంటే ఒక దాంట్లో ఇరుక్కుపోవడం. గెట్ మిక్స్డ్, మిక్స్డ్ ఆర్ స్టక్. అండ్ టజిల్డ్, టజిల్డ్ ఈజ్ ఆల్సో సేమ్ థింగ్, గెట్ మిక్స్డ్. సో మోర్ డాష్ బ్యాంక్రప్సీ ప్రాసెస్, ఓన్లీ ఆన్సర్ ఈజ్ స్ట్రీమ్ లైన్డ్. మోర్ స్ట్రీమ్ లైన్డ్ బ్యాంక్రప్సీ ప్రాసెస్. ఆ బ్యాంక్రప్సీ ప్రాసెస్ చాలా స్ట్రీమ్ లైన్లోకి తీసుకొని రావాలి. దానివల్ల ఏమవుతుంది, ఇట్ కెన్ రెడ్యూస్ ద డాష్ లెవెల్ ఆఫ్ బ్యాంక్స్ ఫెయిల్యూర్. ఇట్ కెన్ రెడ్యూస్ ద డాష్ లెవెల్ ఆఫ్ ఫెయిల్యూర్. బియర్డెడ్, యు నో బియర్డ్, beard means what? I have beard. The hair on the chin is called beard. Bramley is nothing but a kind of feeling. Ruffle, something you move. If something moves, it is called ruffle. The sound measurement is called decibel. Answer is retraction. సో క్రియేటింగ్ అ మోర్ స్ట్రీమ్లైన్డ్ బ్యాంక్రప్సీ ప్రాసెస్. ఆ బ్యాంక్రప్సీ ప్రాసెస్ అనేది బాగా స్ట్రీమ్లైన్ చేయడం వల్ల ఏమవుతుందంటే, ఆ బ్యాంక్ రిట్రాక్షన్ లెవెల్ ఏదైతే ఉందో, ఫెయిల్యూర్ యొక్క రిట్రాక్షన్ లెవెల్ తగ్గించవచ్చు. అండ్ బ్యాంక్రప్సీ జడ్జెస్ ఆర్ ఎక్స్పర్ట్స్ అట్ ఇంపార్టెంట్ రీస్ట్రక్చరింగ్ టాక్స్. బట్ దేర్ ఆర్ క్రిటికల్ ఫ్యాక్టర్స్ దట్ కెన్ బి ఇగ్నోర్డ్. రీస్ట్రక్చరింగ్ మెగా బ్యాంక్ రిక్వైర్స్ ప్రీ ప్లానింగ్, ఫెమిలియారిటీ విత్ బ్యాంక్ స్ట్రెంగ్స్ అండ్ వీక్నెసెస్, నాలెడ్జ్ ఆఫ్ హౌ టు టైమ్ ద బ్యాంక్రప్సీ ప్రాపర్లీ ఇన్ వొలటైల్ ఎకనమీ అండ్ ద కెపాసిటీ టు కోఆర్డినేట్ విత్ ఫారెన్ రెగ్యులేటర్స్. అప్పుడు బ్యాంక్స్ ఫెయిల్ అవుతే డాడ్ ఫ్రాంక్ యాక్ట్ అనేది వస్తుందంట. బ్యాంక్, పెద్ద బ్యాంక్ ఏదైనా బ్యాంక్రప్సీ అవుతే కనుక ఆ యాక్ట్ వస్తుంది. కానీ ఇప్పుడు ఏమంటున్నారు, కోర్టు బేస్డ్ చేద్దాము ఈ ప్రాసెస్ని అని అంటున్నారు. మరి కోర్టు బేస్డ్ చేయాలంటే ఎవ్రీ జడ్జ్ డస్ నాట్ నో అబౌట్ బ్యాంక్ యూనో ట్రాన్సాక్షన్ ప్రాసెస్. ప్రతి జడ్జికి తెలియదు కదా. సో తెలియాలి అంటే మళ్ళీ కొత్తగా నేర్చుకోవాల్సి ఉంటుంది అవన్నీ చాలా. అతను జడ్జ్, ఒక జడ్. అదే డాడ్ ఫ్రాంక్ వాళ్ళైతే వాళ్ళు ఆల్రెడీ బ్యాంక్ డిపార్ట్మెంట్ వాళ్ళే కాబట్టి ఈజీగా చేసేయచ్చు అంటున్నాడు. సో నాలెడ్జ్ ఆఫ్ హౌ టు టైమ్ ద బ్యాంక్రప్టీ ప్రాపర్లీ ఇన్ ఎ వొలటైల్ ఎకనామీ అండ్ ద కెపాసిటీ టు కోఆర్డినేట్ విత్ ఫారెన్ రెగ్యులేటర్స్. ద కోర్ట్స్ కెనాట్ ఫుల్ఫిల్ దీస్ టాస్క్ ఎలోన్. కోర్ట్స్ ఇవన్నీ పనులు ఒంటరిగా చేయలేవు. మళ్ళీ ఎవరైనా రెగ్యులర్ అంటే ఎవరైనా బ్యాంకింగ్ రిలేటెడ్ తెలిసిన వాళ్ళని కలుపుకొని వెళ్లాల్సి ఉంటుంది.
especially in the time the dash under consideration has allotted. Especially in the time the dash under consideration. Especially the time the dash under consideration. The denial under consideration, denial means rejection. Denial means rejection. Disavowal means, you know, it's like a breaking promise. Unpromise or breaking promise. Concurrent, going on currently. Bristle, every toothbrush has bristle, bristles. So it won't come. Proposal. Answer 1, 2, 3, 5 lo kavali. So the courts cannot fulfill these tasks alone, especially in the time the dash under consideration. The denial under consideration, no. The disavowal, concurrent, a proposal. Answer is proposal. The proposal under consideration has allotted. The proposal under consideration has allotted a 48-hour weekend. Case issue edaithe undo dani enta proposal vettukunarante 48-hour weekend vettukunar. Unable to plan ahead, the courts would enter into restructuring process unfamiliar with the bank. Ivanni ela cheyalo teliyakunda malli starting nunchi vellalsi untundi court lo, time waste avutundi. Moreover, the courts cannot manage kind of economy wide crisis that would arise if multiple mega banks sank dash. Oka vela court itvanti crisis ni manage cheyaledu. Oka vela mega banks sank ante kinda munigi povadam, sunk. ఈ కోర్ట్ మెగా బ్యాంక్స్ శాంక్ డాష్ శాంక్ బుషి మీన్స్ ట్రీస్ రిలేటెడ్ దోస్ బ్యాంక్స్ శాంక్ సైమల్టేనియస్లీ మేబీ దోస్ బ్యాంక్స్ శాంక్ డిసగ్రీయింగ్ శాంక్ ఈజ్ వీ టు డిసగ్రీయింగ్ రాదు శాంక్ డైవర్జెంట్లీ రావాలి బంపీ రోడ్ అంటాం రోడ్ ఇలా ఇలా ఉంటే బంపీ అంటాం అప్ అండ్ డౌన్ ఆన్సర్ ఈజ్ ఓన్లీ వన్ థింగ్ వర్బ్ అడ్వర్బ్ rule sank simultaneously ante pedda banklu anni oke sari munigi poyayi ante courtlu manage cheyalevu ee crisis ni dot frank cheyagalutundi antunnaru in short completing a proper restructuring would require contributions from regulators including pre planning advice and coordination malli complete ga restructure cheyali ante em kavali andar nunchi contribution raavali regulators nunchi pre planning nunchi advice nunchi and coordination అన్ని కలిసి రావాలన్నమాట అప్పుడే రీస్ట్రక్చరింగ్ అవుతుంది బ్యాంక్స్ యట్ ఫార్ ఫ్రమ్ యాక్సెప్టింగ్ దీస్ కాంట్రిబ్యూషన్స్ ద ప్లాన్ వుడ్ లార్జ్లీ కట్ రెగ్యులేటర్స్ అవుట్ ఆఫ్ ద ప్రాసెస్ యాక్సెప్ట్ చేయడం పక్కకు పెడితే ఫస్ట్ ఏం చేయాలంటే రెగ్యులేటర్స్ని ఈ ప్రాసెస్ నుంచి పక్కకి తొలగించాలి యు రిమూవ్ ద రెగ్యులేటర్స్ అవుట్ ఆఫ్ ద ప్రాసెస్ ఫర్ ఎగ్జాంపుల్ ద ప్లాన్ వుడ్ బార్ రెగ్యులేటర్స్ ఫ్రమ్ ఇనిషియేటింగ్ మెగా బ్యాంక్స్ బ్యాంక్రప్సీ ప్లాన్ ఎలా ఉండాలి అంటే రెగ్యులేటర్స్ని దూరంగా ఉంచాలి ఎవరైతే రెగ్యులేటర్స్ ఉంటారో బ్యాంక్రప్సీ నుంచి లీవింగ్ ఇట్ టు ద డాష్ ఆఫ్ బ్యాంక్స్ ఓన్ మేనేజర్ ఎవరికి వదిలిపెట్టేయాలంటే బ్యాంక్స్ ఓన్ మేనేజర్స్కి వదిలిపెట్టాలి ఏంటి లీవింగ్ ఇట్ టు ద డిస్క్రిషన్ అంటే చాయిస్ మీరు సినిమాలు చూసేటప్పుడు ఇది ఉంటుందిగా యు బై ఏ కానీ ఓన్లీ ఏ కానీ చూసారా ఇప్పుడు ఏ అంటే అడల్ట్స్ మాత్రమే చూడాలి చిన్నపిల్లలు చూస్తే కుదరదు అంటారు అదే యు బై ఏ అంటే చిన్నపిల్లలు చూడొచ్చు కానీ పెద్దల సమక్షంలో యు అంటే యూనివర్సల్ అందరూ చూడొచ్చు అనమాట నో ఏజ్ లిమిట్ ఎవరంటే వాళ్ళు చూడొచ్చు యు అంటే యు బై ఏ అంటే అడల్ట్స్ ఉంటేనే అందరు చూడాలి లేదంటే లేదు అంటే పిల్లలు చూడాలంటే పెద్దలు ఉండాలి అలా ఉంటుంది సో అది డిస్క్రిషన్ మెన్షన్ చేస్తారన్నమాట సినిమాలలో ఆ డిస్క్రిషన్ అంటే చాయిస్ మేము చూపిస్తున్నాం మీ ఇష్టం తీసుకోవాలంటే తీసుకో చూడండి చూడాల్సి వస్తే చూడండి అది leaving it to the discretion maybe chap nappy you know nappy two things untayi okati feeling of sleepy madhyanam padukune danni day time padukune danni nap antam nappy feeling another one nappy anedi you know it's nappy center huggies telsa adi nappy rigid idi kuda rigid ela ante hard surface untundi ila స్మూత్ సర్ఫేస్ కాదు హార్డ్ సర్ఫేస్ అన్ప్రామిసింగ్ ఆఫ్ ద బ్యాంక్స్ ఆన్సర్ ఈజ్ 1 కొంచెం రీడింగ్ అలవాటు ఉంటే డైరెక్ట్ ఆన్సర్స్ పెట్టచ్చు వీటికి కొంచెం రీడింగ్ అలవాటు ఉంటే ఎందుకంటే ఆప్షన్స్ అన్నీ ఇర్రెలవెంట్ ఆప్షన్స్ ఇచ్చాడు సిమిలర్ ఆప్షన్స్ ఇవ్వలేదు సో డిస్క్రిషన్ ఆఫ్ ద బ్యాంక్స్ ఓన్ మేనేజర్ అంటే రెగ్యులేటర్స్కి రానివ్వద్దు
బ్యాంక్ మేనేజర్స్ చాయిస్కే వదిలిపెట్టేయాలి ప్రాసెస్ని అంటాను. ఇన్ ద నాన్ ఫైనాన్షియల్ సెక్టర్ ఫెయిలింగ్ కంపెనీస్ ఆఫన్ వెయిట్ టూ లాంగ్. మరి నాన్ ఫైనాన్షియల్ సెక్టర్ ఏదైతే ఉంటుందో చాలా కంపెనీస్ ఏమవుతుందంటే చాలా సేఫ్ వెయిట్ చేస్తుంటుంది బిఫోర్ డిక్లేరింగ్ బ్యాంక్రప్సీ. అంటే మేము మునిగిపోయాము దివాలా తీయబోతున్నామని చాలా రోజులు ఆపి చెప్తారంట నాన్ ఫైనాన్షియల్. అదే ఫైనాన్షియల్ సెక్టర్ బ్యాంకులు ఇవన్నీ డైరెక్ట్ కనబడతాయి, ట్రాన్స్పరెంట్గా ఉంటాయి కాబట్టి. సో క్రెడిటర్స్ మే స్టెప్ ఇన్ టు డూ సమ్ పుషింగ్. అప్పుడు ఏమవుతుంది, అప్పులు ఇచ్చే వాళ్ళు వచ్చి కొంచెం పుష్ చేస్తారనమాట ఆ దివాలా తీసే కంపెనీని. డాష్ ఈవెన్ ఫోర్సింగ్ ఏ బ్యాంక్రప్సీ ఆఫ్ ఫెయిల్డ్ ఫామ్. కొన్ని సందర్భాల్లో మొత్తం మునిగిపోయిన కంపెనీని కూడా క్రెడిటర్స్ వచ్చి పుష్ చేస్తుంటారు టు డూ సమ్ పుషింగ్ ఫజీ. ఫజీ మీన్స్ అన్క్లియర్. షాగీ మీన్స్ సంథింగ్ మూవ్. పుషింగ్ ల్యాకింగ్ పొటెన్షియలీ వాక్ ఓవర్. సో 3, 4, 5 ఇందులోనే అవుతుంది. ల్యాకింగ్ ఈవెన్ ఫోర్సింగ్ ఏ బ్యాంక్రప్సీ ఆఫ్ ఫెయిల్డ్ ఫామ్, పొటెన్షియలీ ఈవెన్ ఫోర్సింగ్ ఏ బ్యాంక్రప్సీ ఆఫ్ ఫెయిల్డ్ ఫామ్ వాక్ ఓవర్. ఆన్సర్ ఈస్ 4, పొటెన్షియలీ. అవసరమైతే ఏమో బలవంతంగా అయినా కానీ ఆ దివాలా తీసిన కంపెనీని హెల్ప్ చేస్తారంట. వైల్ బ్యాంక్ రెగ్యులేటర్స్ హ్యావ్ టూల్స్ టు పుష్ బ్యాంక్ సిమిలర్లీ, బ్యాంక్ రెగ్యులేటర్స్ కూడా ఇటువంటి టూల్స్ ఉన్నాయంటే వేరే వాళ్ళు చెప్పిస్తారు. దేర్ మోస్ట్ ఎఫెక్టివ్ వన్ ఇస్ పవర్ టు ఇనిషియేట్ బ్యాంక్రప్సీ వెన్ ఇట్ ఈస్ బెస్ట్ ఫర్ ద ఎకనామీ. ఎకనామీకి ఎకనామీ కండిషన్ చూస్తారనమాట. ఎకనామిక్ కండిషన్ చూసేసి మేము దివాలా తీసేసామని చెప్తారంట ఎవరో బ్యాంకు వాళ్ళు. టేకింగ్ దిస్ టూల్ అవే కుడ్ హ్యావ్ సివియర్ అడ్వర్స్ డాష్. ఈ టూల్ కనుక తీసి పక్కకు పెడితే కనుక చాలా సివియర్ అడ్వర్స్ ఏమో ఉంటాయంట. సివియర్ అడ్వర్స్ అంటేనే ఒకటి, సివియర్ అన్న అడ్వర్స్ అన్న ఒకటి స్క్రాగీ. స్క్రాగీ ఈజ్ ఏ కథింగ్ నథింగ్ బట్ ఫీలింగ్. కోర్స్ మీన్స్ రఫ్. లూసిడ్ మీన్స్ క్లియర్. కాన్సిక్వెన్సెస్ అంటే పరిణామాలు. ఆన్సర్ ఇస్ 4. ఒకవేళ అలా వాళ్ళకి ఆ ఆప్షన్ తీసేస్తే కనుక బ్యాంక్ వాళ్ళకి తీవ్ర పరిణామాలు ఉంటాయి బ్యాంక్రప్సీ అనేది. బ్యాంక్ ఎగ్జిక్యూటివ్స్ లైక్ సింకింగ్ ఇండస్ట్రియల్ ఫర్మ్ ఎగ్జిక్యూటివ్స్ హ్యావ్ రీజన్ టు ప్రే అండ్ డిలే. బ్యాంక్ ఎగ్జిక్యూటివ్స్ ఎవరైతే ఉంటారో వాళ్ళు ఏమని చేసి కోరుకుంటారంటే ప్రే అండ్ డిలే అని కోరుకుంటారంట. హోపింగ్ దట్ సమ్ న్యూ డెవలప్మెంట్ విల్ సేవ్ దెమ్. ఏదైనా కొత్తగా వచ్చి వాళ్ళని కాపాడుతుందేమో అనుకుంటారు. బట్ ఇఫ్ ఎ ఫెయిలింగ్ బ్యాంక్ రన్స్ అవుట్ ఆఫ్ క్యాష్ డ్యూరింగ్ ఏ డిలే, ద రిస్క్ దట్ ఇట్స్ బ్యాంక్రప్సీ విల్ బి డాష్. ఒకవేళ బ్యాంక్ ఫెయిల్ అవుతుంది దాని దగ్గర క్యాష్ లేదనుకోండి చాలా ప్రాబ్లం ఫేస్ చేసే ఛాన్స్ ఉంది. ద రిస్క్ దట్ ఇట్స్ బ్యాంక్రప్సీ విల్ బి డాష్ విల్ బి రగ్డ్. ఇందాక రగ్డ్ అన్నాను, నాట్ స్మూత్. నాట్ అంటే ముడులు వేసినట్టుగా ఉంటుంది. జనరలీ తాళి ఉంటుంది కదా, తాళి ఎలా ఉంటుంది మంగళసూత్రం, నాట్స్తో ఉంటుంది. అండ్ ట్రాన్స్పరెంట్, బ్యాంక్రప్సీ విల్ బి ట్రాన్స్పరెంట్. డిజార్డర్లీ సిన్స్ ఇట్స్ గోయింగ్ అప్. సో 3, 4లో ఆన్సర్ కావాలి. ఇఫ్ ఏ ఫెయిలింగ్ మెగా బ్యాంక్ రన్స్ అవుట్ ఆఫ్ క్యాష్, ఆల్రెడీ బ్యాంక్ మునిగిపోతుంది దాంట్లో క్యాష్ లేదనుకోండి, అటువంటి టైంలో డిలే చేశారనుకోండి రిస్క్ ఏమవుతుంది, దట్ ఇట్స్ బ్యాంక్రప్సీ విల్ బి ట్రాన్స్పరెంట్ ఆర్ డిజార్డర్లీ. ఇట్ విల్ బి ట్రాన్స్పరెంట్. ట్రాన్స్పరెంట్ అంటే బయటికి కనబడుతుంది అందరికీ అది మునిగిపోయిందని చెప్పేసి. యాజ్ విత్ లెమన్ బ్రదర్స్ ఇన్ 2008 అలానే జరిగిందంట లెమన్ బ్రదర్స్కి 2008లో. రైజెస్ యాజ్ డస్ ద పొటెన్షియల్ దట్ ఇట్ విల్ రెక్, దట్ విల్ రెక్ డాష్ ఆన్ ద రియల్ ఎకనమీ. రెక్ హెవాక్. ఆల్వేస్ రెక్ అనే వర్డ్ వచ్చినప్పుడు హెవాక్ అనే వాడాలి, దీన్ని ఫ్రేజ్ అంటాము రెక్ హెవాక్. పెద్ద గందరగోళం సృష్టించడాన్ని రెక్ హెవాక్. ద సేమ్ థింగ్ యూనో హ్యాపెండ్ ద ఫ్లడ్స్ రీక్డ్ ద హెవాక్ ఆఫ్ కేరళ. కేరళలో గందరగోళం సృష్టించే ఫ్లడ్స్. దట్ బిగిన్స్ విత్, క్యాన్ ఇట్ బి ద ఫస్ట్ సెంటెన్స్? దట్ బిగిన్స్ విత్ అంటే విచ్ బిగిన్స్ విత్ వీ డోంట్ నో. టు నాట్ ఓన్లీ స్టే ఇన్ ద గేమ్ నాట్ ష్యూర్. సమ్ కంపెనీస్ ఫెయిల్ టు క్యాప్చర్ ద ఫుల్ బెనిఫిట్స్ ఆఫ్ దేర్ ఇంప్రూవ్మెంట్, మేబీ మే నాట్ బి. డిజిటల్ ఈజ్ రీషేపింగ్ కస్టమర్ ఎక్స్పీరియన్స్, మేబీ. ఫస్ట్ సెంటెన్స్ క్యాన్ బి ఎ నౌన్, ఫస్ట్ సెంటెన్స్ క్యాన్ బి ఎ డెఫినేషన్. ఫస్ట్ సెంటెన్స్ మోస్ట్ ఆఫ్ ద టైమ్స్ ఏమవుతుంది, నౌన్తో స్టార్ట్ అవుతుంది లేదా ఇట్ బికమ్స్ ఎ డెఫినేషన్, ఒక డెఫినేషన్ లాగా ఉంటుంది. డిసరప్టింగ్ అయితే కాదు. డిజిటల్ ఫస్ట్ అటాకర్స్ ఆర్ ఎంటరింగ్ మార్కెట్స్ విత్ రాడికల్లీ న్యూ ఆఫర్స్. డిఆర్ఎఫ్, వాట్ కెన్ బి ద ఫస్ట్ సెంటెన్స్?
I'm reading C, D, F again. C. Some companies fail to capture the full benefits of their improvement efforts because they concentrate on optimizing individual touch points rather than tackling the customer experience, as customers actually experience a complete journey that cuts across multiple functions. And కొన్ని కంపెనీస్ సక్సెస్ అయినప్పటికీ వాళ్ళ కంప్లీట్ అంటే ఇంప్రూవ్మెంట్ బెనిఫిట్స్ అంటే ఎఫర్ట్స్ ఇంప్రూవ్ చేసుకున్నప్పటికీ వాళ్ళు ఆ బెనిఫిట్స్ని ఫుల్గా క్యాప్చర్ చేసుకోలేదు. ఎందుకంటే వాళ్ళు కొన్నిటి మీదనే ఫోకస్ చేస్తారు, ఇంకొన్నిటి మిస్ చేస్తారు. ఎస్పెషలీ కస్టమర్ ఎక్స్పీరియన్స్ని మిస్ చేస్తారు చాలా మటుకు అని అంటున్నాడు. డిజిటల్ ఈజ్ రీషేపింగ్ కస్టమర్ ఎక్స్పీరియన్స్ ఇన్ ఆల్మోస్ట్ ఎవ్రీ సెక్టర్. డిజిటల్ ఫస్ట్ అటాకర్స్ ఆర్ ఎంటరింగ్ మార్కెట్ విత్ రాడికల్లీ న్యూ ఆఫర్స్. ఓకే, లెట్ అస్ కన్సిడర్, మనకు ఫస్ట్ సెంటెన్స్ తెలియదు అనుకుందాం. ఇప్పుడు పేరింగ్ చేద్దాం, కలిపేద్దాం. డిఎఫ్ కలపచ్చా చూడండి. డిజిటల్ ఈజ్ రీషేపింగ్ ఎక్స్పీరియన్స్ ఇన్ ఆల్మోస్ట్ ఎవ్రీ సెక్టర్. ఎవ్రీ సెక్టార్లో డిజిటల్ రీషేప్ చేస్తుంది కస్టమర్ ఎక్స్పీరియన్స్ని. అండ్ డిజిటల్ ఫస్ట్ అటాకర్స్ ఆర్ ఎంటరింగ్ మార్కెట్స్ విత్ రాడికల్లీ న్యూ ఆఫర్స్. డిజిటల్గా ఎవరైతే స్టార్ట్ చేస్తున్నారో కొత్త కొత్త ఆఫర్స్ ఇస్తున్నారన్నమాట. ఎలా? దట్ బిగిన్స్ ఇన్ బ్రింగింగ్ డాటా or to not only stay in the game or disrupting the ways that companies and customers interact and setting a high bar for simplicity, personalization and interactivity. So df kalipeyachu ante yes, we can pair df. Now f tarvata em raavali? F tarvata b raavala, e raavala or a raavala? F tarvata f is saying what? Digital attackers evaraithe unnaru vallu kotta offerlatone vastunnaru. Emani? దట్ బిగిన్స్ విత్ డాటానా అండ్ అనలిటిక్స్ బేస్డ్ ఇన్సైట్స్ మేబీ, లేదా డిస్ట్రప్టింగ్ ద వేస్ దట్ కంపెనీస్ అండ్ కన్స్యూమర్స్ ఇంటరాక్ట్ అండ్ సెట్టింగ్ హై బార్ ఫర్ సింప్లిసిటీ పర్సనలైజేషన్ అండ్ ఇంటరాక్టివిటీ. సో ఆర్ టు నాట్ ఓన్లీ స్టే ఇన్ ద గేమ్ బట్ క్యాప్చర్ న్యూ రిసోర్సెస్ ఆఫ్ వాల్యూ, ఇన్కంబెంట్స్ విల్ నీడ్ టు రీఇన్వెంట్ దర్ కస్టమర్ ఎక్స్పీరియన్స్. సో ఎఫ్ తర్వాత ఏమవ్వాలి? వాట్ షుడ్ కమ్ ఆఫ్టర్ ఎఫ్? F తర్వాత ఇట్ ఈస్ ఈ. డిస్ట్రప్టింగ్ ద వేస్ దట్ కంపెనీస్ అండ్ కస్టమర్స్ ఇంటర్ అంటే ఏదైతే వాళ్ళు ఇప్పుడు చేస్తున్నారో దాన్ని డిస్టర్బ్ చేస్తున్నారు అండ్ కొత్తగా హై బార్ పెడుతున్నారు అనమాట వాళ్ళ సింప్లిసిటీకి, పర్సనలైజేషన్కి, ఇంటరాక్టివిటీకి. దిస్ త్రీ హ్యావ్ కామన్ ఆస్పెక్ట్. నవ్వు ఏబిసిలో చూడాలి, ది ఆర్డర్ సెట్ చేస్తే అయిపోతుంది. నవ్వు వై ఆర్ దే డూయింగ్ దట్? To not only stay in the game but capture new source of value, incumbents will need to reinvent their customer experience. Ada enduku chestunnaru vallu digital reshaping? Game lo undadame kaakunda kottavi ivvadaniki reinvest customer experience reinvent cheyadanika. Whether some companies fail to capture full benefits. Can I pair BA? See, BA galavacha chudandi osari. BA lo em antunadu? Rein B lo em antunadu? ఇదంతా ఎందుకు చేస్తున్నారు అంటే గేమ్లో ఉండడానికి, అంతేకాకుండా దే వాంట్ క్యాప్చర్ న్యూ సోర్సెస్ ఆఫ్ వాల్యూ. ఆ వాల్యూ యొక్క న్యూ సోర్సెస్ని క్యాప్చర్ చేయాలనుకుంటున్నారు. ఇన్కంబెంట్స్ ఏవైతే ఉన్నాయో, అంతేకాకుండా కస్టమర్ ఎక్స్పీరియన్స్ని కొత్తగా రీఇన్వెంట్ చేస్తున్నారు. ఎలా? దట్ బిగిన్స్ విత్ బ్రింగింగ్ ఇన్ డేటా. కస్టమర్ ఎక్స్పీరియన్స్ని ఎలా రీఇన్వెంట్ చేస్తున్నారు? డేటాని తీసుకొస్తూ అనలైటిక్ బెస్ట్ ఇన్సైట్స్ ఇస్తున్నారు. వాట్ రియల్లీ మ్యాటర్స్ టు కస్టమర్స్ అండ్ హౌ బెస్ట్ టు డెలివరీ టీమ్, ఎలా బెస్ట్గా ఇవ్వచ్చు అని రీఇన్వెంట్ చేస్తున్నారు. బిఏ చేసేయచ్చు. సి ఎక్కడ రావాలి? ఈ తర్వాత చూడాలి. సమ్ కంపెనీస్ ఫెయిల్ టు క్యాప్చర్ ద ఫుల్ బెనిఫిట్స్ ఆఫ్ దేర్ ఇంప్రూవ్మెంట్ ఎఫర్ట్స్ బికాస్ ద కాన్సన్ట్రేట్ ఆన్ ఆప్టిమైజింగ్ ఇండివిజువల్ టచ్ పాయింట్స్ రాదర్ దెన్ ట్యాక్లింగ్ ద కస్టమర్ ఎక్స్పీరియన్స్. సమ్ కస్టమర్స్ యాక్చువల్లీ ఎక్స్పీరియన్స్ ఇట్స్ ఎ కంప్లీట్ జర్నీ దట్ కట్స్ అక్రాస్ మల్టిపల్ ఫంక్షన్స్ అండ్ ఛానల్స్. కొన్ని కంపెనీస్ ఫుల్ బెనిఫిట్స్ తీసుకోవంట వాళ్ళు ఇంప్రూవ్మెంట్ నుంచి, ఎందుకంటే కస్టమర్ ఎక్స్పీరియన్స్ని వాళ్ళు సరిగా పట్టించుకోరు, వాళ్ళు సరిగా ట్యాకిల్ చేయరన్నమాట. కొన్ని పాయింట్స్ని పట్టించుకుంటారు, కస్టమర్ ఎక్స్పీరియన్స్ పట్టించుకోరు. సో సి ఎక్కడ రావాలి? సి ఎక్కడ రావాలి అంటే లాస్ట్లో రావాలి. ఎందుకు అంటే డిజిటల్ ఎందుకు వచ్చింది? డిజిటల్ ఎందుకు వచ్చింది అంటే వాళ్ళు గేమ్లో ఉండడానికి కాదు, బెనిఫిట్స్ పొందడానికి. కాబట్టి డిఎఫ్ ఈ BASC, this is the order. Managing blazing mountains. Blazing and shining. Managing blazing mountains of garbage requires modern waste management practices.
మౌంటైన్స్ మీద చాలా గార్బేజ్ వచ్చేస్తుందన్నమాట. మౌంటైన్స్ మీద ఆ గార్బేజ్ని మేనేజ్ చేయాలంటే మోడర్న్ వేస్ట్ మేనేజ్మెంట్ ప్రాక్టీసెస్ ఇంప్లిమెంట్ చేయాలి. మేనేజింగ్ బ్లేజింగ్ మౌంటైన్స్ విత్ గార్బేజ్, బ్లేజింగ్ మౌంటైన్స్ విత్ గార్బేజ్, బ్లేజింగ్ మౌంటైన్స్ ఆఫ్ గార్బేజ్ రిక్వైర్మెంట్, నో ఇది రాదు. గ్రామటికలీ రిక్వైర్స్ అనే రావాలి. బ్లేజింగ్ మౌంటైన్స్ ఆఫ్ గార్బేజ్ రిక్వైర్ కాదు, రిక్వైర్స్ రావాలి. ఎందుకంటే మేనేజింగ్ మెయిన్ సబ్జెక్ట్, మేనేజింగ్ ఈజ్ సింగులర్ నౌన్, సింగులర్ నౌన్ కాబట్టి వి వన్ ఎస్ రావాలి. బ్లేజింగ్ మౌంటైన్స్ ఫర్ గార్బేజ్ రిక్వైర్మెంట్స్, నౌ ఆన్సర్ 1, 5 ఆన్సర్, నో కరెక్షన్ రిక్వైర్డ్. ద అబౌట్ డేటా ఆర్ ప్రెజెంటెడ్ ఇన్ ద స్టేట్ ఆఫ్ గ్లోబల్ ఎయిర్ 2017 రిపోర్ట్ రిలీజ్డ్ ఇన్ బోస్టన్ ఆన్ ట్యూస్డే. ద ఆన్ టు డేటా ఎప్పుడూ ఉండదు. అపాన్ డేటా నాట్ ష్యూర్, అబౌట్ డేటా మేబీ, ఇది రాదు. ఇన్ టు డేటా దా ఇన్ టు రాదు. ఆన్సర్ 3 or 5. థర్డ్ వన్, ద అబౌట్ డేటా ఇస్ ప్రెజెంటెడ్ ఇన్ ద స్టేట్, ద అబౌట్ డేటా ఆర్ ప్రెజెంటెడ్ ఇన్ ద స్టేట్. ఆన్సర్ జనరల్లీ డేటా తీసుకున్నప్పుడు వీ టేక్ ఈజ్ ఓన్లీ, జనరల్గా తీసుకున్నప్పుడు. బట్ ఎప్పుడైతే వెన్ ఎవర్ యూ గెట్ కాన్ఫ్లిక్ట్, ఇలా ఫైట్ వచ్చింది అనుకోండి, కంపారిజన్ వచ్చింది, ఫైట్ వచ్చింది, ఇలా వచ్చింది, డేటా ఈజా ఆరా అన్నారు అనుకోండి, ఆరే తీసుకోవాలి. డేటా ఈజా ఆరా అంటే ఆరే, బికాజ్ డేటా ఈజ్ ప్లూరల్ నాట్ సింగులర్. ఆన్సర్ ఈజ్ నో కరెక్షన్ రిక్వైర్డ్. ఒకవేళ డేటా ఆర్ లేదనుకోండి, అప్పుడు థర్డ్ తీసుకోవచ్చు. ఇఫ్ ఫిఫ్త్ ఆప్షన్ ఈజ్ నాట్ దేర్, దెన్ యూ కెన్ టేక్ థర్డ్ ఆప్షన్. వీ మస్ట్ మేక్ అ ప్రయారిటీ అవుట్ ఆఫ్ ఫైటింగ్ దట్ ఎక్స్ప్లోజివ్ పబ్లిక్ హెల్త్ ఛాలెంజ్. ఆ పబ్లిక్ హెల్త్ ఎక్స్ప్లోజివ్ ఛాలెంజ్ ఏదైతే ఉందో దాన్ని ఫైట్ చేయాలనే ప్రయారిటీ తీసుకోవాలి. వీ మస్ట్ మేక్ ఎ ప్రయారిటీ అవుట్ ఆఫ్ ఫైటింగ్ దిస్ ఛాలెంజ్. We must make a priority out of fighting those వస్తే ఇక్కడ challenges ఉండాలి, plural. We must make a priority in of ఇప్పుడు రాదు. We must make a priority of fighting this, maybe. Answer 1, 4, 5. Answer 4, make a priority of fighting this. ద కాంట్రాస్ట్ విత్ చైనా విచ్ హ్యాస్ బీన్ ఫైటెడ్, ఇంగ్లీష్లో ఫైటెడ్ అనే వర్డే లేదు. దర్ ఈజ్ నో వర్డ్ కాల్డ్ ఫైటెడ్ ఇన్ ఇంగ్లీష్. ఇట్ షుడ్ బి ఫాట్, ఫైట్ ఫాట్ ఫాట్. ఫైటెడ్ లేనే లేదు ఇంగ్లీష్లో. విచ్ హ్యాస్ బీన్ ఎయిర్ పొల్యూషన్ ఇన్ మిషన్ మోడ్ ఈజ్ స్టార్క్. విచ్ హ్యాస్ బీన్ ఫైటింగ్ ఫర్ ఎయిర్ పొల్యూషన్ ఇన్ మిషన్ మోడ్, విచ్ హ్యాస్ బీన్ ఫైటింగ్ ఎయిర్ పొల్యూషన్ ఇన్ మిషన్ మోడ్, చైనా విచ్ అంటున్నాడు కాబట్టి హ్యాస్ రావాలి, హ్యావ్ కాదు. హ్యాస్ బీన్ ఫైట్స్, గ్రామటికలీ రాంగ్, నో కరెక్షన్. ఆన్సర్ 1, 2. హ్యాస్ బీన్ ఫైటింగ్ ఫర్ ఎయిర్ పొల్యూషన్, ఎయిర్ పొల్యూషన్ కోసం ఫైట్ చేస్తుందా చైనా, లేదంటే ఇట్ హ్యాస్ బీన్ ఫైటింగ్ ఎయిర్ పొల్యూషన్, ఎయిర్ పొల్యూషన్ని ఫైట్ చేస్తుందా. ఇట్ ఈస్ ఫైటింగ్ ఎయిర్ పొల్యూషన్. సెకండ్ వన్, ఆల్ దో ద వార్నింగ్ సైన్స్ హ్యావ్ బీన్ ద బిలోడ్, దా బిలోడ్ రాదు. ఇది V3 అన్నప్పుడు దా రాదు. వార్నింగ్ సైన్స్, వార్నింగ్ సైన్స్ ప్లూరల్ కదా, ప్లూరల్కి ఏం రావాలి, హ్యావ్ రావాలి, హ్యాస్ రాదు. హ్యాడ్ బీన్ బిలోయింగ్ ఇన్ ద పొల్యూట్ ఎయిర్, పొల్యూటెడ్ ఎయిర్ రావాలి. హ్యావ్ బీన్ బిలోయింగ్ ఇన్ ద పొల్యూటెడ్, హ్యావ్ బీన్ బిలోయింగ్ ఇన్ ద, వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ థర్డ్ అండ్ ఫోర్త్? హ్యావ్ బిలోయింగ్ రాదు, సారీ,
have direct V1ANG on the have B in V1ANG gaani have V3 gaani raavali. Answer is fourth. I've been blowing in the polluter. A printed invitation was a dash. B form error. B form vachindi malli. B form vachinappudu em gurtu pettukovali nidralle padigina cheppagalagal. V3 or V4 or nap. Nap means noun, adjective, preposition. B form eppudu vachina idi gurtu pettukovali. Roju vastundi nenu roju rastanu kuda. B forms ante enti? What are B forms? Am, is, are, was, were, be, been, being. These are called B forms. ఈ బి ఫార్మ్స్ తర్వాత ఈ ఫైవ్ మాత్రమే యాడ్ చేసుకోవాలి. వి క్యాన్ యాడ్ ఓన్లీ దీస్ ఫైవ్ పాసిబిలిటీస్. నో అదర్ వర్డ్ షుడ్ బి యాడెడ్ ఆఫ్టర్ బి ఫార్మ్స్. ఐదర్ యూ క్యాన్ యాడ్ V3 ఆర్ V4 ఆర్ నౌన్ అడ్జెక్టివ్ ప్రిపోజిషన్. దట్స్ ద రూల్. వాస్ సర్క్యులేటెడ్, ఎస్. వాస్ డిస్పాచ్డ్, ఎస్. డిస్ట్రిబ్యూటెడ్, కాల్డ్, డిజైన్. గ్రామటికలీ ఫస్ట్ బ్లాంక్ ఆల్ ఆర్ సూటబుల్ గ్రామటికలీ. A printed invitation was dash in the nearby villages and the message was, again was, message was keep V1, V1 vastunda? Radu. Again call V1, vastunda? Radu. Put vastunda? Vastundi kada, puttu puttu putte. Put put put, cut cut cut, hit hit hit. Maybe V3 undochu, we don't know. Maybe idocche chance undi, idi radu, idi radu. The message was designed, maybe. Idi vastundi. A message was style, it was a style undali. Answer 3-4 lo kavali. A printing invitation was distributed or called, invitation was distributed or called in the near villages and the message was put on the social media, designed on the social. Answer 3-4. Answer is 3. The Indian constitution is built on the words, ideas and ash. ఆ వర్డ్స్, ఐడియాస్ అండ్ మళ్ళీ రిలేటెడ్ వర్డే ఉండాలి, గుర్తుపెట్టుకోండి. వర్డ్స్, ఐడియాస్ అండ్ రిలేటెడ్ వర్డ్ ఉండాలి. స్ట్రగుల్స్ మేబీ, హెల్ప్ రాదు. స్వెట్ మేబీ, స్వెట్ అంటే చెమట. కాంప్రమైజెస్ అని ఉండాలి, అడ్జస్ట్మెంట్స్ అని ఉండాలి. సో కాబట్టి ఆన్సర్ 1-3లోనే అవుతుంది. ఆఫ్ దోస్ హూ లెడ్ ఎంటైర్ మూమెంట్స్ ఆఫ్ ద ఎంటైర్ మూమెంట్స్ ఫర్ ద అనిలేషన్ ఆఫ్ క్యాస్ట్. అంటే క్యాస్ట్ను నిర్మూలించేద్దామని చెప్పేసి కాస్ట్ సిస్టమ్ అని. విత్ ద ఫిగర్ ఆఫ్ డాక్టర్ బిఆర్ అంబేద్కర్ కాలింగ్ ఇన్ టు మెమరీ ద కౌంట్లెస్ అదర్స్ హూ డాష్ విత్ హెమ్, హూ మార్చ్డ్ విత్ హిమ్, హూ వాజ్ విత్ హెమ్ బిఫోర్ హెమ్. ఆన్సర్ 1-3. ఆన్సర్ ఈజ్ 1. ద డ్రాఫ్టింగ్ కమిటీస్, డ్రాఫ్టింగ్ అంటే ఏదైనా రాసేదాన్ని డ్రాఫ్టింగ్ అంటాం. The drafting committees need to examine the dash shifts, focus shifts, paradigm shifts, model shifts, shift shifts. Idi assalu raadu shift shifts. Example shifts. Occurring in the storage and electric vehicles to promote new study in renewable energy, to promote new technologies, to promote new technology. Answer 2-3. Always 2. Eppudu paradigm shift. పారాడైమ్ షిఫ్ట్ అనేది ఒక కాంపౌండ్ నౌన్ అన్నమాట. అంటే మొత్తం ఉన్న దానిలోనే కొత్త పెద్దగా మార్పు వచ్చేదాన్ని పారాడైమ్ షిఫ్ట్ అంటాము. యూనో ఎర్లియర్ వి యూజ్డ్ బటన్ ప్రెస్ ఫోన్స్. స్టార్టింగ్లో ఫోన్స్ ఎలా వచ్చాయి, సెల్ ఫోన్స్ బటన్స్ ఉండేవి, యూజ్ టు ప్రెస్. ఇప్పుడు స్మార్ట్ ఫోన్స్ కంప్లీట్లీ చేంజ్ అయిపోయింది యూజ్ చేసే విధానం. ఇప్పుడు ఓన్లీ టచ్తోనే అయిపోతుంది అండ్ విత్ లాట్ ఆఫ్ ఫీచర్స్. అది పారాడైమ్ షిఫ్ట్ అనొచ్చు. ఒక్కసారి జాబ్ వచ్చింది అనుకోండి మీకు, బ్యాక్ జాబ్, ఏమవుతుంది? పారాడైమ్ షిఫ్ట్ అన్నమాట. పెళ్ళి అవుతే ఇంకా అవుతుంది పారాడైమ్ షిఫ్ట్. వితిన్ ద హిందూ సోషల్ ఆర్డర్ దట్ ఆర్డైన్స్ వర్క్, ఆక్యుపేషన్, లైవ్లీవుడ్ అండ్ స్టేటస్ అకార్డింగ్ టు బర్త్ అండ్ బైండ్, అకార్డింగ్ టు బర్త్ బైండ్ ఇండివిజువల్స్ ఫ్రమ్ మూవింగ్ అవే, కీప్ ఇండివిజువల్స్, ప్రివెంట్ ఇండివిజువల్స్, అలవ్ ఇండివిజువల్స్, రిస్ట్రెయిన్స్ రాదు. ఎందుకంటే హిందూ సోషల్ ఆర్డర్ ఐ గెస్ రిస్ట్రెయిన్స్ మాత్రమే రావాలనుకుంటా.
విత్ ద హిందూ సోషల్ ఆర్డర్, హిందూ సోషల్ ఆర్డర్ ప్రకారం ఏంటి, అది ఏమి ఆర్డైన్ చేస్తుందంటే పని కానీ, ఆక్యుపేషన్ కానీ, లైవ్లీవుడ్ కానీ, స్టేటస్ కానీ బర్త్ ప్రకారం ఇస్తుందన్నమాట. హిందువులు ఎలా అంటే, హిందూ సొసైటీలో ఎలా ఉంటుందంటే, వాళ్ళు ఏదైతే కాస్ట్లో పుట్టారో దాని ప్రకారం ఉంటుందంట వాళ్ళ లైవ్లీవుడ్, స్టేటస్, ఆక్యుపేషన్ అని అంటున్నాడు. అండ్ డాష్ ఇండివిజువల్స్ ఫ్రమ్ మూవింగ్ అవే ఫ్రమ్ దేర్ ప్రీ ఆర్డైన్ స్టేటస్, అంటే వాళ్ళు ఉన్నదానిలో నుంచి బయటికి వెళ్ళలేరు అనమాట. అండ్ ఇట్ ఈస్ ఇంపార్టెంట్ టు డాష్ ద ఫండమెంటల్ బేసిస్ ఆఫ్ ది స్టేటస్ ఇఫ్ యూ ఆర్ టు షెడ్ ద అప్రెషన్ ఆఫ్ కాస్ట్. ఈ కాస్ట్ అనే దాన్ని అణచివేయాలి అంటే దాన్ని ఏం చేయాలి, సింపుల్గా క్వశ్చన్ చేయాలి. ఫైవ్ గ్రామటికలీ రిస్ట్రెయిన్స్ మాత్రమే రావాలి ఇక్కడ. ఎందుకు, సోషల్ ఆర్డర్ ఏం చేస్తుంది, ఆర్డైన్స్ చేస్తుంది అనమాట. అంటే డిసైడ్ చేస్తుంది ఇక్కడ మీ పని ఇలానే ఉండాలి. ఒకప్పుడు అలానే ఉండేది కదా, ఆ బార్బర్ ఉన్నప్పుడు సన్ను కూడా బార్బరే అయిపోవాలి అంతే. అలానే పాటర్ ఉన్నాడు అనుకోండి, సన్ను కూడా పాటర్ అయిపోవాల్సిందే. గోల్డ్ స్మిత్ ఉంటే గోల్డ్ స్మిత్తే అయిపోవాలి సన్ను కూడా. అలా ఉండేదన్నమాట హిందూ అంటే ఇండియాలో. అటువంటి కాస్ట్ సిస్టాన్ని అణచివేయాలి అంటే దాన్ని క్వశ్చన్ చేయాలి. ఆన్సర్ ఇస్ ఫైవ్. ద ట్రాన్స్ఫర్మేషన్ ఇన్ ద ఆటోమొబైల్, ఆటోమొబైల్ సినారియో, సినారియో రాదు సెక్టార్ మేబీ, ఫీల్డ్ మేబీ, వ్యూ మేబీ, సెక్షన్ మేబీ, కుడ్ బి అకంపెనీడ్ బై గ్రిడ్ అండ్ కన్స్యూమర్ లెవెల్ ఎలక్ట్రిసిటీ స్టోరేజ్ అట్ హోమ్స్, ఆఫీసెస్ అండ్ ఫ్యాక్టరీస్ మేబీ. హట్స్ నో, సెగ్మెంట్ నో. ఆన్సర్ ఇస్ టూ. ఆన్సర్ ఇస్ టూ. సెలెక్ట్ ద కరెక్ట్ ఫ్రేజ్ అమాంగ్ ద చాయిసెస్ దట్ కంప్లీట్స్ ద గివెన్ సెంటెన్స్. ప్లీజ్ నోట్ దట్ మోర్ దెన్ వన్ చాయిస్ క్యాన్ మే ఫిట్ టు మేక్ ఎ సింటాక్టికలీ కరెక్ట్ సెంటెన్స్. అండ్ బట్ ద సెలెక్ట్ ద చాయిస్ దట్ ఈస్ లాజికల్ ఇన్ ద కాంటెక్స్ట్ టు మేక్ ద సెంటెన్స్. గ్రామటికలీ అన్నీ పాసిబుల్ అంట కింద ఆప్షన్స్, కానీ లాజికల్గా ఏది సెట్ అవుతుందో సెట్ చేయండి అంటున్నాడు. ఇఫ్ ద ఐటీ రెవల్యూషన్ ఈజ్ ఎక్స్పెక్టెడ్ టు జనరేట్ ఎట్ హై రేట్, ఐటీ రెవల్యూషన్ రావడం వల్ల ఎక్కువ ఇన్కమ్స్ వచ్చే ఛాన్స్ ఉంది, ఇన్కమ్ కూడా ఎక్కువ జనరేట్ అయ్యే ఛాన్స్ ఉంది. ఒకవేళ అలా జరిగితే ఏమవుతుంది, ద ప్రోగ్రెస్ షుడ్ బి స్టడీ దో స్లో. హై రేట్లో పెరిగితే ప్రోగ్రెస్ స్టడీ కాదు, హెవీగా ఉంటుంది, హైలో ఉంటుంది. ద విల్లింగ్నెస్ టు డూ సో విల్ ఇన్ఫ్లుయెన్స్ ఇట్. అలా చేస్తే ఇంట్రెస్ట్, ఒకవేళ ఐటీ రెవల్యూషన్ అనేది ఇన్కమ్ బాగా హై రేట్లో తీసుకొస్తే కనుక డిమాండ్ షుడ్ ఇంక్రీస్ కన్సిడరబుల్ మేబీ. ఎక్స్పెన్సివ్ అండ్ ఆర్డోస్ ఐడి ఎడ్యుకేషన్ ప్యాకేజెస్ మస్ట్ బి ఇంట్రొడ్యూస్. ఒకవేళ ఐటీ పెరిగితే ఎడ్యుకేషన్, ఐటీ ఎడ్యుకేషన్ కూడా పెంచాలి. ద ఇనీషియల్ ఇన్వెస్ట్మెంట్ వుడ్ రిక్వైర్ ద బి సబ్స్టాన్షియల్. ఆన్సర్ 3-5. ఆన్సర్ ఇస్ 3. ద డిమాండ్ షుడ్ ఆల్సో ఇంక్రీస్ కన్సిడరబుల్, డిమాండ్ కూడా ఇంక్రీజ్ అవ్వాలి కన్సిడరబుల్లీ. అండ్ డాష్ ఈజ్ వన్ వే ఆఫ్ ఎన్ష్యూరింగ్ దట్ పబ్లిక్ నోస్ యు ఆర్ దేర్. అడ్వకేటింగ్ ఫర్ బ్లిస్ఫుల్నెస్ ఆఫ్ ఇగ్నోరెన్స్, ఏమి తెలియకుండా ఉండడమే ఆనందానికి కారణం అనమాట. ఇగ్నోరెన్స్ ఇస్ బ్లిస్, విన్నారా ఎప్పుడన్నా? ఇగ్నోరెన్స్ అంటే ఏమి తెలియదు, బ్లిస్ అంటే ఆనందం, ఏమి తెలియని వాళ్ళే ఆనందంగా ఉంటారు అని ఒక కొటేషన్ అనమాట. అది చెబితే అందరికీ తెలుస్తుంది మీరు ఎవరు అని. స్టిర్రింగ్ అప్ కాంట్రవర్సీస్ ఇస్ అండ్ మేకింగ్ న్యూస్, లేనిపోని గొడవలు చేయండి, న్యూస్ తయారు చేయండి, అప్పుడు తెలుస్తుంది పబ్లిక్ మీరు ఎవరో, మీరున్నారని. ఫ్లడ్డింగ్ విత్ పీపుల్ విత్ టూ మచ్ ఆఫ్ ఇన్యాక్యురేట్ ఇన్ఫర్మేషన్, అవసరం లేని ఇన్ఫర్మేషన్ అంతా పబ్లిక్లో ఇచ్చేయండి, ప్రజల మైండ్లో ఇన్ఫర్మేషన్ నింపండి, అప్పుడు జనాలకు తెలుస్తుంది మీరు ఎవరో. టేకింగ్ మ్యాక్సిమం బెనిఫిట్ ఫ్రమ్ ఎ డీల్, ఇది అస్సలు ఇర్రెలవెంట్. ఇది గివింగ్ అప్ యువర్ వెల్త్, మీ ధనం అంతా ఇచ్చేస్తే అప్పుడు తెలుస్తుంది మీరు ఉన్నారు అని. ఆన్సర్ ఇస్ సెకండ్. కొంతమంది ఫంక్షన్స్లో డ్రామాస్ చేస్తుంటారు తెలుసా, ప్రతి ఫంక్షన్లో ఒకళ్ళు ఉంటారు రిలేటివ్స్లో, అందరు రిలేటివ్స్లో ఉంటారు, మీరు చూసారా? వాళ్ళు మాకు మమ్మల్ని పట్టించుకోలేదు, మేము అబ్బాయి వాళ్ళ తరఫు నుంచి మమ్మల్ని పట్టించుకోకపోతే ఎలా అని ఏదో ఒక డ్రామా చేస్తారు, చూసారా? వాళ్ళు ఎందుకు చేస్తారంటే వాళ్ళ ఈగో సాటిస్ఫై అవ్వడానికి, అందరికీ తెలియాలి నేను ఉన్నాను అని కనబడగా. ఏం లేకపోయినా ఇష్యూ చేస్తారు వాళ్ళు. దో పోయెట్రీ, సారీ త్రూ పోయెట్రీ, పోయెట్రీ ద్వారా ఏమవుతుంది, ఇట్ కెన్ బి డ్రాన్ టువర్డ్స్ ద ఇంపెరిషబుల్ బ్యూటీస్. పోయెట్రీ ద్వారా ఏం చేయొచ్చు అంటే ఇంపెరిషబుల్ బ్యూటీస్ దగ్గరికి తీసుకెళ్ళొచ్చు. ఇంపెరిష్, పెరిష్ అంటే డ్యామేజ్, ఇంపెరిష్ కెనాట్ బి డ్యామేజ్. ఏదైతే ధ్వంసం చేయని, డ్యామేజ్ చేయని బ్యూటీస్ ఉంటాయో యూనివర్స్లో, అక్కడికి తీసుకొచ్చు, తీసుకెళ్ళొచ్చు అంట.
అంటే నేచర్ ఎప్పుడు అలానే ఉంటుంది, అక్కడే తీసుకెళ్ళొచ్చు అవతార్ లాంటి ప్లేస్లోకి, పండోరా, విత్ నో కాస్ట్ అండ్ కన్సంట్రేషన్, పైసా ఖర్చు లేకుండా, శ్రమ లేకుండా ఎక్కడికంటే అక్కడికి తీసుకెళ్తుంది పోయెట్రీ. ద టెన్షన్ ఆఫ్ లెథార్జిక్ అండ్ ఇనర్ట్. లెథార్జిక్ అంటే లేజీ, నాట్ యాక్టివ్. ఇనర్ట్ అంటే కూడా ఇన్యాక్టివ్, లేజీగా ఉన్న వాళ్ళని ఎక్కడికంటే అక్కడికి తీసుకెళ్తుంది. ఎంటైర్ గెమెట్ ఆఫ్ హ్యూమన్ ప్యాషన్స్ అండ్ ప్యాథోస్. ప్యాషన్ అన్న, ప్యాథోస్ అన్న ఫీలింగ్స్, మనుషుల ఫీలింగ్స్ అన్నింటినీ తీసుకెళ్ళిపోతుంది. ఆల్ టైప్స్ ఆఫ్ ఇమాజినేటివ్ లిటరేచర్ క్యాన్ బి డ్రాన్ పోయిటరీ ద్వారా. అన్ని రియల్ ఇమాజినేటివ్ లిటరేచర్ని అక్కడ తీసుకెళ్ళొచ్చు పోయిటరీ ద్వారా. ద లేటెంట్ టాలెంట్ ఆఫ్ రైటింగ్, రైటింగ్ని తీసుకెళ్ళొచ్చు పోయిటరీ ద్వారా. దట్ సెక్షన్ ఆఫ్ సొసైటీ విచ్ థింగ్స్ ఇన్ నెగిటివ్ వే, నెగిటివ్గా ఆలోచించే వాళ్ళని తీసుకెళ్ళొచ్చు. 1 or 4 ఆల్ టైప్స్ ఆఫ్ రియల్ లిటరేచర్ క్యాన్ బి డ్రాన్ టువర్డ్స్ 1, 4 టాలెంట్ ఆఫ్ రైటింగ్. నో ఆన్సర్ 1. లేజీగా ఉన్న వాళ్ళని ఆన్లైన్ షాపింగ్ చేయించవచ్చు అలా అనమాట. యాక్టివ్గా ఉన్న వాళ్ళు ఆన్లైన్లో ఏం చేద్దాం, బయటికి వెళ్తే ఫుల్ ఎంజాయ్ చేయొచ్చు అని బయటికి వెళ్దామంటారు యాక్టివ్గా ఉన్నవాళ్ళు. లేజీగా ఉన్న వాళ్ళు ఆన్లైన్లో చేసుకుంటే సరిపోతుంది కదా. లేజీగా ఉన్న వాళ్ళు ఎక్కువ పైరసీ చేస్తారు, యాక్టివ్గా ఉన్న వాళ్ళు బయటికి వెళ్ళి థియేటర్లో చూస్తారు సినిమా. వెన్ ట్రయింగ్ టైమ్స్ కమ్, ట్రయింగ్ టైమ్స్ అంటే కష్టకాలం వచ్చినప్పుడు, కష్టకాలం వచ్చినప్పుడు ఏం చేయాలి? వన్ షుడ్ లెర్న్ లెసన్ ఫ్రమ్ దోస్ హూ హ్యావ్ స్ట్రగుల్డ్ అండ్ సబ్స్టిట్యూట్ డిఫియంట్ డెస్టినీ. ఎవరైతే ఆల్రెడీ బాగా కష్టపడ్డారో, స్ట్రగుల్ అయ్యారో, వాళ్ళ నుంచి లెసన్ నేర్చుకోవాలి. వన్ షుడ్ టేక్ అన్ ఎగ్జాంపుల్, వాళ్ళ దగ్గర నుంచి ఎగ్జాంపుల్ తీసుకోవాలి. వన్ షుడ్ గెట్ ఇన్స్పిరేషన్ ఫ్రమ్ దెమ్, వాళ్ళ దగ్గర నుంచి ఇన్స్పిరేషన్ తీసుకోవాలి. వన్ షుడ్ ప్రిజర్వ్ అండ్ ప్లాడ్, అలా అది సేవ్ చేసుకున్న తర్వాత ముందటికి వెళ్ళాలి. వన్ షుడ్ బి గ్రేట్ఫుల్, అంటే థ్యాంక్ఫుల్గా ఉండాలి. అన్ని పాసిబులే, బెస్ట్ ఆన్సర్ చెప్పండి. అన్ని పాసిబులే. సి, వన్ షుడ్ లెర్న్ ఎ లెసన్ ఫ్రమ్ దెమ్, వాళ్ళ దగ్గర నుంచి లెసన్ నేర్చుకోవచ్చు. లేదా వన్ షుడ్ టేక్ అన్ ఎగ్జాంపుల్, వాళ్ళ దగ్గర నుంచి ఎగ్జాంపుల్ తీసుకోవచ్చు, ఇన్స్పిరేషన్ కూడా తీసుకోవచ్చు. ఈ రెండే డౌట్ఫుల్ ఆన్సర్. 1, 2, 3 మన కీలో ఏం ఆన్సర్ ఇచ్చాడు? అయితే 2 తీసుకోండి. ద గ్రేటర్ అవర్ నాలెడ్జ్ ఇంక్రీజెస్, ఎంతైతే నాలెడ్జ్ ఎక్కువైతే వస్తుందో అప్పుడు ఏమవుతుంది? ద మోర్ సాడ్ వి బికమ్. ద గ్రేటర్ అవర్ నాలెడ్జ్ ఇంక్రీజెస్ ద మోర్ లాజికల్ వి బికమ్. ద గ్రేటర్ అవర్ నాలెడ్జ్ ఇంక్రీజెస్ ద మోర్ ఇన్నోసెంట్ వి, ద మోర్ ప్రాక్టికల్ వి బికమ్. అక్కడ ఆప్షన్స్ లేవు, నేను చెప్తున్నాను. ఇప్పుడు ఆప్షన్స్ చూద్దాం. నాలెడ్జ్ ఎంతైతే ఎక్కువ పెరుగుతుందో అఫ్లుయెన్స్, సంపద పొందొచ్చు. అవర్ విజ్డమ్ గ్రోస్, తెలివితేటలు పెరుగుతాయి. మేబీ ద మోర్ ఆపర్చునిటీస్ వీ క్యాన్ సీక్ ఉండాలి, క్యాన్ సీక్. ద మోర్ వి బికేమ్, పాస్ట్లో రాదు. క్రాఫ్టీ, క్రాఫ్టీ అంటే కన్నింగ్. నాలెడ్జ్ పెరిగితే కన్నింగ్ అవ్వచ్చు, అవ్వచ్చు కూడా. 2, 5 ఆన్సర్ 2. దట్స్ ఆల్ అబౌట్ టుడే సెషన్. థ్యాంక్ యూ ఫర్ యువర్ పార్టిసిపేషన్.